నమస్తే, ఎలా ఉన్నారు గైస్? బాగున్నారా అందరూ? మీరు రీసెంట్గానే చూసుంటారు ఈ సౌండ్ బార్ ఇక్కడ ఉంది కదా, సోనీ A5000 సౌండ్ బార్ రివ్యూ అయితే చూసే ఉంటారు. ఇదే మనకు ఇన్బిల్ట్ సబ్వూఫర్ తోటి అయితే వస్తుంది, ట్వీటర్స్ అయితే ఉన్నాయి, అదేవిధంగా మనకు టాప్ ఫైరింగ్ స్పీకర్స్ కూడా ఉండడం జరిగింది. ఇది డాల్బీ అట్మాస్ అండ్ DTS:Xకి 360 స్పెషల్ ఆడియో సపోర్ట్కి అయితే చేస్తుంది. ఈ యొక్క సౌండ్ బార్ సూపర్ స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. HDMI ARCకి ఎనేబుల్ అయితే ఉందన్నమాట. ఆప్టికల్ సపోర్టు ఆల్మోస్ట్ ఎన్ని సపోర్ట్స్ ఉండాలో అన్ని సపోర్ట్స్ అయితే ఉన్నాయి. ఇదంతా ఎందుకు, ఒకసారి నేను దీని రివ్యూ అయితే చేశాను, ఒకసారి అయితే చూడండి వీడియో. నేను ఇక్కడ డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, అలాగే ఇక్కడ కార్డ్స్లో ఎండ్ స్క్రీన్లో పెడతాను. ఒక్కసారి చెక్ చేస్తే మీకే తెలుస్తుంది దీని అవుట్పుట్ ఎలా వస్తుంది, మీకే తెలుస్తుంది. ఆ వీడియో చూస్తే మీకు సౌండ్ ఎలా వస్తుందనే దాని గురించి, ఎందుకంటే దాంట్లో ఆడియో క్లిప్స్ కూడా నేను పెట్టడం అయితే జరిగింది. సో అంత ఎఫెక్టివ్గా రికార్డ్ అయితే కాలేకపోవచ్చు, కానీ ఎక్సలెంట్గా, నన్ను అయితే నమ్మండి, ఎక్సలెంట్ సౌండ్ బారు. ఇది 85,000 రూపీస్ అయితే ఉంటుంది, ఓన్లీ సింగిల్ సౌండ్ బార్. బట్ నాకేమనిపించిందంటే దీని నుంచి వచ్చే సబ్వూఫర్ అనేది అంత ఎఫెక్టివ్గా అయితే నాకైతే అనిపించలేదు. సో అందుకనే ఇక్కడ కనబడుతుంది కదా SW5 సబ్వూఫర్ తీసాను అండ్ రిమూవ్ అయితే చేసేసాను. ఆల్రెడీ ఇన్స్టాలేషన్ పర్సన్స్ వచ్చేసారు, ఇక మీకు చూపిస్తాను చూడండి. ఇన్స్టాలేషన్ పర్సన్స్ వచ్చారు, రిమూవ్ అయితే చేశారు. ఇంకోటి ఈ సబ్వూఫర్తో పాటే ఇక 2 రేర్ స్పీకర్స్ కూడా బై చేయడం అయితే జరిగింది. ఫుల్ ప్యాకేజ్ అనమాట, అద్రిపోయే ప్యాకేజ్, మామూలు ప్యాకేజ్ కాదు. ఇంట్లోనే సినిమా థియేటర్ అంటారు చూసారా, ఏదో చిన్న చిన్న సౌండ్ బార్లతో సినిమా థియేటర్ కాదు, ఈ సౌండ్ బార్ తోటి ఇల్లే సినిమా థియేటర్ కాదు. వేరే ఏమైనా వర్డింగ్ వాడితే బాగుంటుందని అయితే అనిపించింది నాకైతే, అలాగా వేరే వర్డింగ్ వాడితే బాగుండేమో అనిపించింది. సో ఎక్సలెంట్ సౌండ్ అవుట్పుట్. సో మీరైతే ఆ సౌండ్ బార్ రివ్యూ చూస్తే తెలుస్తుంది. దానికి కన్క్లూజన్ దానికి పార్ట్ 2గానే దీన్ని అయితే తీసుకుని అయితే వస్తున్నాను. సో మీరు ఫస్ట్ మనం ఈ రేర్ స్పీకర్స్ పక్కకి అయితే పెట్టేద్దాం. బాక్స్లో వచ్చిన కంటెంట్ మీకు అయితే ఏముండదు, మనకి ఏదైతే వారంటీ అయితే ఇస్తారు, అలాగే ఈ సబ్వూఫర్ అయితే ఉంటుంది, సబ్వూఫర్ కేబుల్ అయితే ఉంటుంది, అంతకు మించి ఏమైతే ఉండదు. రేర్ స్పీకర్ కూడా వారంటీ అయితే ఉంటుంది, వారంటీ కార్డ్స్ అయితే ఉంటాయి, కేబుల్ అయితే ఉంటుంది, రేర్ స్పీకర్స్ అయితే ఉంటాయి. ఈ సబ్వూఫర్ గురించి మనం మాట్లాడుకోవాలి. ఫస్ట్ డిజైన్ గురించి మాట్లాడుకుందాం. డిజైన్ వచ్చేసరికి ఎక్సలెంట్ డిజైన్, ఎక్సలెంట్ బిల్డ్ క్వాలిటీ ఏకదమ్ అయితే ఉంది. మీకు రౌండెడ్ షేప్ అంటే సైడ్స్కి అయితే రౌండ్ షేప్ అయితే ఉంటుంది, రౌండ్ స్క్వేర్ షేప్ అయితే ఉంటుంది అనమాట. ఫ్యాబ్రిక్ క్లాత్, ఆ క్లాత్ని అయితే ఇవ్వడం అయితే జరిగింది బ్లాక్ కలర్లో. మీకు మిడిల్లో వచ్చేసరికి లెదర్ టెక్స్చర్ అయితే ఇచ్చారు, పట్టుకుంటే డిఫరెంట్గా అయితే ఉంది. మనకు సైడ్స్కి అటొక సైడ్ ఇటొక సైడ్ సోనీ బ్రాండింగ్ లోగో అయితే కనబడుతుంది. బ్యాక్ సైడ్ మీకు చెక్ చేస్తే కూడా సేమ్ అలాగైతే ఉంటుంది అనమాట. బ్యాక్ సైడ్ చూస్తే కూడా అలాగైతే ఉంటుంది. మనకు 2 బటన్స్ అయితే ఉంటాయి, ఒక ఆన్ ఆఫ్ బటన్ అయితే ఉంటుంది, ఇంకోటి లింక్ బటన్ అయితే ఉంటుంది. లింక్ని ఒకవేళ మీకు లింక్ కాకపోతే దాన్ని టచ్ చేయండి, అదర్వైజ్ మీరైతే టచ్ అయిన అవసరం లేదు. పవర్ అయితే దీనికైతే ఇవ్వాలి, మళ్ళీ వైరింగ్ అయితే అవసరం లేదు, ఎందుకంటే ఇది వైర్లెస్ సబ్వూఫర్ కాబట్టి సపరేట్ వైరింగ్ అయితే ఇవ్వాల్సిన లేదు. జస్ట్ మీకు పవర్ ఇవ్వగానే ఇక్కడ మీకు కనబడుతుంది కదా, ఈ సౌండ్ బార్కి కనెక్ట్ అయితే అయిపోతుంది అనమాట. దీని పవర్ RMS ఎంత అనుకున్నట్లయితే 300 వాట్స్ RMS అయితే ఉంటుంది. 180 mm వచ్చేసరికి డ్రైవర్స్ అయితే ఇచ్చారు. సో ఎక్సలెంట్ డీప్ బేస్ అయితే మనకైతే వస్తుంది. లోవర్ బేస్ కూడా ఏకదమ్ అయితే వస్తుంది, లోవర్ ఫ్రీక్వెన్సీ బేస్ కూడా ఎక్సలెంట్గా అయితే వస్తుందని చెప్పుకోవచ్చు. మీకు ఫ్రంట్ సైడ్ అయితే మనకు డ్రైవర్ అయితే ఉంటుంది, కింద అంటే ఇక్కడ బాటమ్ పొజిషన్లో మీకు క్లోజ్గా చూపిస్తాను ఒకసారి. ఇక్కడ క్లిప్ అయితే చూడండి, ఈ బాటమ్ పొజిషన్లో పాసివ్ రేడియేటర్ని అయితే యూజ్ అయితే చేయడం అయితే జరిగింది. మీకు కనబడుతుందేమో అయితే అనుకుంటున్నాను. సో ఇలా అయితే మనకు ఈ సౌండ్ బార్ అయితే ఉంటుంది. మరి డిస్టార్షన్ లెవెల్ ఉంటాయా అంటే డిస్టార్షన్ లెవెల్ అయితే ఉండవు అని అయితే ఖచ్చితంగా చెప్పుకోవచ్చు, ఎందుకంటే నాచ్ ఎడ్జ్ అయితే ఇవ్వడం అయితే జరిగింది. అంటే మీరు ఇక్కడ చూడొచ్చు, ఒక చిన్న ఇమేజ్ పెడతాను. సో వీళ్ళు ఈ విధంగా డిజైన్ చేయడం వల్ల మీకు డిస్టార్షన్ లెవెల్సే ఉండవు. ఇంకొకటి ఏంటంటే ఇంత డీప్ బేస్, పంచీ బేస్, ఎక్స్ప్లోజన్ లెవెల్ కూడా ఎక్సలెంట్గా ఉండడానికి కారణం కూడా వీళ్ళు సిగ్మా మ్యాగ్నిక్ అంటే 2 మ్యాగ్నిక్ తోటి అయితే దీని అయితే బిల్లు చేశారని అయితే ఇక్కడ క్లియర్గా అయితే చూపిస్తున్నారు. ఇక్కడ మీరు అయితే చూడొచ్చు. ఇంకొకటి ఏంటంటే దీని పవర్ కన్జంప్షన్ కూడా 43 వాట్స్. మీరు పవర్ కూడా ఎక్కువ లాగుతుందని అయితే అనుకోవద్దు, ఓన్లీ 43 వాట్స్ మాత్రమే లాగుతుందని అయితే ఖచ్చితంగా అయితే చెప్పుకోవచ్చు. మెయిన్ అడ్వాంటేజ్ ఈ యొక్క సబ్వూఫర్ తోటి ఏంటి అన్నట్లయితే ఇది ఓమ్ని డైరెక్షన్ సబ్వూఫర్. మీరు ఎటు సైడ్ ఇటు తిప్పినా ఇటు తిప్పినా కానీ మీకు సౌండ్ అస్సలు తగ్గదు, ఏ లెవెల్లో రావాలో ఆ లెవెల్లో వస్తుందన్నమాట సౌండ్. సో దీనికంటే తక్కువ వర్షన్ కూడా అయితే ఉంది. ఇది SW5 అనేది హైయర్ ఎండ్ మోడల్, SW3 కూడా అయితే ఉంటుంది, అది
కొంచెం తక్కువ ప్రైస్ అయితే ఉంటుంది. బట్ దాన్ని అయితే మీరు ఇక్కడ చూడొచ్చు. అది నాకైతే అంత ప్రీమియం కనిపించలేదు, అంత ఎఫెక్ట్గా ఉంటుందేమో అయితే అనిపించలేదు. మళ్ళీ అది తీసేసుకొని మళ్ళీ బాధపడాల్సి వస్తుంది ఎందుకనే ఉద్దేశంతో ఈ యొక్క SW5 అయితే తీసుకున్నాను. వామ్మో చాలా బరువు ఉంది భయ్య. 14 kg 13 kgs వీలైతే మెన్షన్ చేసింది. నాకు తెలిసి 13 kgs కంటే ఎక్కువ ఉందని అయితే అనిపిస్తుంది. చాలా బరువు అయితే ఉంది, మామూలుగా లేదు. ఇది ఒమిని డైరెక్షన్ సబ్బూఫర్ కాబట్టి మీకు ఏ సైడ్ నుంచి పెట్టినా కూడా మీకు బేస్ అనేది ఎక్సలెంట్గా అయితే వస్తుంది. లోయర్ ఫ్రీక్వెన్సీ బేస్ కూడా ఏకదమ్గా అయితే వస్తుందని చెప్పుకోవచ్చు. మీకు ఇది వైడ్ రేంజ్ అయితే వస్తుంది భయ్య. ఆ బేస్ వచ్చేది కూడా వైడ్ రేంజ్ బేస్ తోటి అయితే వస్తుంది. అండ్ ఎక్స్ప్లోజన్ లెవెల్స్ కూడా మామూలుగా ఉండవు, ఇల్లు షేక్ అయిపోతుంది కొంచెం మీరు బేస్ లెవెల్స్ ఎక్కువ పెట్టుకున్నా కూడా. బేస్ అనేది మనం 1 నుంచి 10 వరకు అయితే పెట్టేసుకోవచ్చు. సో ఇది సబ్బూఫర్ యొక్క మొత్తం డీటెయిల్స్. అండ్ అలాగే దీంతో పాటుగానే సబ్బూఫర్ తీసేసుకొని రేట్ స్పీకర్ తీసుకోకపోతే బాగోదు కదా అని చెప్పేసి RS3S అనమాట, సోనీ RS3S. ఇవి వచ్చేసరికి సెకండ్ అంటే మనకు హయ్యర్ ఎండ్ మోడల్ కూడా అయితే ఉన్నాయి. అది RS5S కూడా అయితే ఉన్నాయి. సో ఇది వచ్చేసరికి RS3S అనమాట. ఈ RS3S అవుట్పుట్ ఎంత అన్నట్లయితే 100 watts. అంటే ఇది మనకు రైట్ సైడ్ ఉన్నది, లెఫ్ట్ సైడ్ ఉన్నది 50 watts, అండ్ రైట్ సైడ్ ఉన్నది 50 watts తోటి అయితే వస్తుంది అనమాట. అండ్ అలాగే మనకు దీంట్లో లైట్గా 2 స్పీకర్స్ అయితే ఉంటాయి, ఫీటర్ కూడా అయితే ఉంటాయి. అండ్ వైడ్ రేంజ్ మీకు సరౌండింగ్స్ అయితే వస్తాయి కదా, ఏకదమ్గా అయితే వస్తాయి, మామూలుగా అయితే ఉండదు, వైడ్ రేంజ్ అనమాట. సో ఇప్పటిదాకా నేను చాలా అన్బాక్సింగ్లో చెప్పాను, అదే రేట్ స్పీకర్స్ ఇచ్చారు, వాయిస్ అయితే ఫ్రంట్ సైడ్ ఎలా ఉంటున్నామో ఇక్కడ మనం బ్యాక్ సైడ్ కూడా అదే వాయిస్ అయితే వింటున్నామని అయితే చెప్పడం అయితే జరిగింది కదా. బట్ దీంట్లో అలా ఉండదు, మామూలుగా ఉండదు. నీకు సినిమా థియేటర్లో కూర్చుంటే సౌండ్స్ ఎలా వస్తాయో అలా అయితే వస్తాయి. లోయర్ ఫ్రీక్వెన్సీ సౌండ్స్ కూడా ఎక్సలెంట్గా వినపడుతున్నాయి. సౌండ్స్ ఎలా వస్తున్నాయి అంటే బ్యాక్ నుంచి ఏమన్నా బాంబ్ పేలుతుంటే బ్యాక్ నుంచే పేలిన విధంగా, లేదు బ్యాక్ నుంచి ఇంకేమైనా కారు ఇలా వెళ్తుందంటే బ్యాక్ నుంచే వెళ్తున్న విధంగా, అండ్ బ్యాక్ నుంచి ఇంకేమన్నా ఎఫెక్ట్ పోతుంటే బ్యాక్ నుంచే పోతున్న విధంగా సైడ్స్కి ఇలా అయితే వస్తుంది. ఇది వైడ్ రేంజ్ రేట్ స్పీకర్స్ అని చెప్పుకోవచ్చు. ఇంకా ఏంటంటే ఇది మనకు 2 ఛానల్ అనమాట దీంట్లో యూజ్ చేసింది. ఇంకా వేరే RS5 అయితే ఉంది కదా, అదేసరికి 6 ఛానల్ సరౌండింగ్ స్పీకర్స్, అది ఎక్స్పెన్సివ్ అయితే ఉంటుంది. సో ఈ సబ్బూఫర్ ప్రైస్ ఎంతో చెప్పలేదు కదా, సబ్బూఫర్ ప్రైస్ సరికి 50 నుంచి 55,000 అయితే ఉంటుంది. ఈ రేట్ స్పీకర్ ప్రైస్ వచ్చేసరికి 30 నుంచి 35,000 మధ్యలో అయితే ఉంటుందన్నమాట. సో ఇవి కూడా మీకైతే నేనైతే సేల్ అయితే చేస్తాను. ఎవరికైనా కావాలనుకున్నట్లయితే ఇక్కడ కనబడుతున్న మెయిల్ అయితే చేయండి. సో ఇలా అయితే ఉంటుంది. సో ఎందుకైనా మంచిది మీకైతే ఇప్పుడు కొన్ని క్లిప్స్ అయితే ప్లే చేస్తాను, వినేయండి. ఎక్సలెంట్ ఆడియో అయితే మీరు వినబోతున్నారు. హెడ్ ఫోన్స్ అయితే పెట్టుకోండి. విన్నారు కదా, మీకు ఏమనిపించిందో కింద కామెంట్ అయితే చేయండి. ఇక్కడ కనబడుతున్న SW5 అయినా ఈ యొక్క రేట్ స్పీకర్స్ అయినా నాకు మాత్రం ఎక్సలెంట్గా పిచ్చగా నచ్చాయని చెప్పుకోవచ్చు. రియల్గా సినిమా థియేటర్ అని మనం తమ్మనేల్లో పెట్టుకుంటాం కదా, అది ఇలాంటి సౌండ్ బార్లో పెట్టుకుంటే బాగుండేమో అని అయితే నాకైతే అనిపిస్తుంది. బాగుంది, వైడ్ రేంజ్ మీకు బేస్ అయితే వస్తుంది, వైడ్ రేంజ్ సరౌండింగ్స్ అయితే వినపడుతుంటాయి, క్లియర్గా వస్తుంటాయి, ఎక్కడ మీకు డిస్ట్రాక్షన్ లెవెల్స్ అయితే ఉండవు. ఇది మాట గుర్తుంచుకోండి, ఖచ్చితంగా అలాగే ఉంది, క్లియర్గా అయితే ఉంది. మీకు ఏమైనా ఎయిర్ప్లేన్ పోయినా కూడా ఎయిర్ప్లేన్ పోయినట్టు, వాటర్లో ఉంటే వాటర్లో ఉంటున్నట్టు, లోయర్ ఫ్రీక్వెన్సీ సౌండ్స్కి అయితే ఇది చాలా బెటర్. మీరు
పంచీ బేస్, అది కూడా వైడర్ లెవెల్లో అయితే వస్తుందన్నమాట. ఈ యొక్క సబూఫర్ అలాగే ఈ యొక్క రేర్ స్పీకర్స్ నుంచి వచ్చే సౌండింగ్ ఎఫెక్ట్స్ కూడా ఎక్సలెంట్. కావాలనుకుంటే ఖచ్చితంగా తీసేసుకోండి, నా దగ్గరే కాదు, మీరు బయటికి వెళ్ళి కూడా మీరు తీసేసుకోవచ్చు. ఇంకా వేరే మోడల్ కూడా అయితే ఉన్నాయి, ఈ సోనీ 2000, 3000, 5000, 7000 ఇలా మోడల్స్ అయితే ఉన్నాయి. మీ బడ్జెట్ ప్రకారం ఆ మోడల్స్ అయితే వస్తుంటాయి. అలాగే మీ బడ్జెట్ ప్రకారమే మీకు సౌండ్ బార్ సపరేట్ కొనుక్కోవచ్చు, ఈ యొక్క సబూఫర్ సపరేట్ కొనుక్కోవచ్చు, రేర్ స్పీకర్ సపరేట్ అయితే కొనుక్కోవచ్చు. ఫస్ట్ సౌండ్ బార్ కొన్న తర్వాత కొన్ని డేస్కైనా కానీ సబూఫర్ అయితే కొనుక్కొని తర్వాత రేర్ స్పీకర్ అయితే కొనుక్కోండి. మీకు సినిమా థియేటర్ కంటే ఖతర్నాక్గా వచ్చే సౌండ్ బార్స్ అని చెప్పుకోవచ్చు. కన్క్లూజన్, ఈ సౌండ్ బార్ది మంచి బేస్ ఎఫెక్ట్ కావాలనుకుంటే ఎక్సలెంట్ అనమాట. వీడియో నచ్చినట్టయితే లైక్ అయితే చేయండి, ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి షేర్ చేస్తారైతే నేనైతే అనుకుంటున్నాను. మరి నెక్స్ట్ వీడియోలో మీ ముందుంటాను. బాయ్ బాయ్, సీ యూ, టాటా, టేక్ కేర్, లవ్ యూ ఆల్.